ขอยกมือ 10 นิ้ว กราบนอบน้อม วันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มาด้วยความเคารพ ขอเจริญสุขเจริญธรรม มายังป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย โยมป้อโยมแม่ ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ วันนี้มาพบปะกั๋นกับตนตั๋วอาตมาภาพ พระครูไพศาล สูตกร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ ได้ส่งลิงก์สัญญาณไป ณ อาคารสถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ได้รับความเมตตาธรรมจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุพระพุทธศาสนาแห่งนี้ ผู้มีจิตใจดีและมีความเมตตาธรรมในการเผยแผ่พระพุทธศาสนามาด้วยดีตลอด โยมป้อโยมแม่ท่านผู้ฟัง บ่แล้ว ตนตั๋วของลูกตุ๊นั้นบ่ได้ออกรายก๋าน บางวัน บางครั้ง บางเวลา ก็ติดภารกิจ บางวัน ก็มีรายก๋านถ่ายทอดสด ก็ประมาณสัก 3 อาทิตย์ก็ว่าได้ ตลอดจ๋นเถิงอาทิตย์ตี้แล้ว ก็บ่ได้หยุดจัดรายก๋าน เพราะไปเยี่ยมเยียนยังแม่ของลูกตุ๊ตี้อยู่อำเภอฮอด ก็ได้ไปเยี่ยมไปเยียนท่านแล้ว หื้อก๋ำลังอกก๋ำลังใจ๋ แต่ก็กึ๊ดเติงหายังโยมป้อโยมแม่ท่านผู้ฟัง ตี้ติดต๋ามรับฟังธรรมะยามแลง ก็วันนี้ก็มีโอกาสดี เถิงจะมาออกในช่วงเมื่อแลง ใก้จะหมดหนาวแล้ว โยมป้อโยมแม่ ความเปลี่ยนแปลงของธรรมชาติ ณ ปัจจุบัน มันรวดเร็ว กำเดียวก็เย็น กำเดียวก็หนาว กำเดียวก็ฮ้อน ในสิ่งเหล่านี้มันเป๋นสิ่งตี้แห่งความเปลี่ยนแปลงของบรรยากาศ เฮาบ่สามารถตี้จะกำหนดกฎเกณฑ์ของธรรมชาตินั้นได้ เพราะว่าแม้กระทั่งตนตั๋วของเฮาก็ต๋าม เฮายังบ่สามารถตี้จะกำหนดกฎเกณฑ์ว่า ความสุขจะอยู่ตรงเฮาตลอดไป ความทุกข์อยู่ตลอดเฮา มันก็บ่มีความจีรังได้ยั่งยืน ตลอดจ๋นเถิงความกึ๊ดของคนเฮาก็ต๋าม กำเดียวก็กึ๊ดดี กำเดียวก็กึ๊ดบ่ดี กำเดียวก็มีความกึ๊ดอิจฉาพยาบาท กำเดียวก็มีความกึ๊ดโลภ ต่างๆ นานานั้นเกิดขึ้น อันนี้มันก็เป๋นสิ่งตี้บุคคลเฮานั้นห้ามกึ๊ดนั้นบ่ได้ แต่ศิลปะในก๋านดำเนินชีวิตของคนเฮานั้น สิ่งตี้คนเฮานั้น น่าจะเอามาศึกษากั๋น นั้นก็คือ กฎเกณฑ์ของธรรมชาติ และคำสอนของพระพุทธศาสนา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ค้นคว้า ได้พบปะแห่งความเป๋นไป ของเบื้องหลังแห่งกฎเกณฑ์ของธรรมชาติใบนี้ ถ้าเฮาเข้าใจ๋ในระบบกฎเกณฑ์ของธรรมชาติ และจิตใจ๋ของเฮานั้นยอมรับแห่งความเป๋นจริง เฮาก็จะสามารถตี้จะอยู่ได้ในโลกแห่งธรรมชาตินี้ ในสิ่งตี้บุคคลเฮานั้นบางครั้งบางคราวเฮาลองสังเกตว่า ตี้คนเฮานั้นมีความลำบาก มีความทุกข์ยาก มีความเดือดร้อน เรื่องต่างๆ นานานั้นเกิดขึ้น บางสิ่งบางอย่าง คนเฮาอยากได้เหมือนดั่งใจ๋กึ๊ด ดั่งใจ๋ปรารถนา บ่อยากตี้จะมีแห่งความทุกข์ ความแก่ และความเจ็บ และความต๋าย เกิดขึ้นในชีวิต คนเฮาทุกคนนั้นมันก็บ่สามารถตี้จะหลีกเลี่ยง แห่งความเปลี่ยนไปของในวิถีชีวิตของคนเฮานี้ได้ สิ่งตี้บุคคลเฮานั้นควรกึ๊ดและพิจารณาว่า ทุกสิ่งทุกอย่างนั้นมันไปต๋ามกฎเกณฑ์ของธรรมชาติ แต่สิ่งตี้คนเฮานั้นควรระมัดระวัง เรื่องแห่งกำว่าโจรผู้ร้าย ตี้จะเข้ามาปล้นสะดมบ้านจองหอเรือนของเฮา มาปล้นเสบียงทรัพย์ต่างๆ นานา นั้นก็หมายถึงกำว่ากิเลส ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาสืบเสาะหาว่า กิเลสนั้นตี้เฮาฮู้จักกั๋นดีนั้นก็คือตัณหาและอุปาทาน ซึ่งเป๋นแม่ทัพตังสองนี้ แล้วลูกสมุนนั้นจะเป๋นแห่งความโกรธ ความกำหนัด ความโลภ ความหลงก็ต๋าม สิ่งเหล่านี้ศรัทธาญาติโยมตังหลาย สิ่งตี้มันเกิดขึ้นเนี่ย มันเกิดขึ้นมาจากไหนเล่า จะเป๋นความโลภก็ต๋าม ความโกรธก็ต๋าม ความหลงก็ต๋าม มันมาจากไหน เฮาก็ลองได้นั่งนิ่งศึกษาอย่างวิถีชีวิตของคนเฮา มันก็มาเกิดจากมาก๋านสิ่งตี้มีเข้ามา อายตนะภายนอกและภายในเข้ามากระทบกั๋น มันก็ก่อหื้อเกิดแห่งกำว่าอารมณ์ ก่อหื้อเกิดระบบแห่งกำว่าขันธ์ห้า ตี้มันทำงานอยู่สม่ำเสมอ ตราบใดถ้าเฮาบ่ได้หยุดปรุงแต่ง ตราบใดตี้เฮาบ่ได้ศึกษาธรรมะ มันจะครองแห่งจิตใจ๋ของเฮานั้นตลอดไปจ๋นเถิงเฮานั้นหมดลมหายใจ๋ แต่ถ้าว่าเฮาได้ศึกษาแล้ว ได้ฮู้ยังธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า แท้ตี้จริงโลกใบนี้เนี่ย มันเป๋นสิ่งตี้ง่าย เป๋นดำรงชีพชีวิตของคนเฮา เฮาเพียงแค่แห่งกำว่า เฮาจะพยายามตี้เฮาจะไปมีความอุปาทาน จะไปยึดมั่นถือมั่น เพราะว่าก๋านยึดมั่นถือมั่นในขันธ์ห้านั้น มันก็เป๋นภาระตี้หนักอยู่ในจิตใจ๋นั้นเกิดขึ้น สิ่งตี้บุคคลเฮานั้นเฮาจะหันได้อารมณ์แห่งกำว่า บางครั้งบางคราวต๋าเนี่ยเฮาไปหันในสิ่งตี้เฮานั้นอยากได้อยากมีอยากเป๋น แต่บางครั้งบางคราวกว่าเฮาจะได้มา ตี้เฮาหันของคนอื่น หรือว่าเฮาหันสินค้าต่างๆ นานา ถ้ามันเกินก๋ำลังของคนเฮานั้น โยมป้อโยมแม่ เฮาก็ลองดูว่า เฮาก็อยากตี้จะใจ๊ อย่างเช่น รถยนต์ ยานพาหนะ เฮาไปทำก๋านทำงาน เฮาหันลูกหันหลานของเฮาจ๋ำเป๋นตี้จะต้องใจ๊ แต่เฮานั้นสตุ้งสตางค์เฮาบ่มีความมากมายสักเต้าใด แต่ก็มีสัก 4-5,000 เฮาก็ไปดาวน์รถหื้อลูกได้ขี่ไป ก็เพราะอะหยังเล่า โยมป้อโยมแม่ ก็เพราะหมายความว่า ความสะดวกสบายหื้อกับลูกตี้จะไปทำก๋านทำงาน เพราะความอยากสะดวกสบาย นี่เองเป๋นตั๋วปัญหาเริ่มแรก เฮานั้นก็อยากมีอยากได้หื้อกับลูก เมื่อเฮามีแล้ว โยมป้อโยมแม่ ลูกนั้นก็ผ่อนไปต๋ามกาลเวลานั้นเกิดขึ้น บางครั้งก็ปล้น บางครั้งทำก๋านทำงาน ถ้าลูกไปทำก๋านทำงาน ถ้ามีความมั่นคงนั้นก็เป๋นสิ่งตี้ดี แต่ถ้าว่าลูกนั้นไปทำก๋านทำงาน ได้ยินเสียงบ่นด่าว่ากล่าว เหยียดหยามน้ำใจ๋ต่างๆ นานา แล้วไม่มีความอดทน มันก็ก่อหื้อเกิดแห่งความว่าความโกรธ เลยลาออกก๋านออกงานนั้น และสิ่งตี้เป๋นภาระนั้นก็คือหนี้สิน แห่งคำว่ารถ ลานยาพาหนะต่างๆ นานาเหล่านี้เกิดขึ้น นี่มันก็เป๋นสิ่งตี้บุคคลเฮานั้น เฮาก็ลองได้สังเกตและพิจารณาดูว่า ตั๋วขันธ์ห้านี้มันทำงานอยู่ตลอดเวลาเกิดขึ้น เมื่อเฮาหันรูปแล้ว วิญญาณมันก็เกิด ทางต๋า วิญญาณในตี้นี้บ่ใจ้ภูตผีปีศาจ วิญญาณในตี้นี้บ่ได้เป๋นดวงจิตใดๆ ต่างๆ นานา วิญญาณในตี้นี้แปลว่ารู้ รู้มาทางต๋า เสียงมาทางหู แล้วก็เกิดแห่งคำว่า เวทนา ก็เกิดแห่งความรู้สึก เมื่อเกิดความรู้สึกแล้ว มันก็มีตั๋วแห่งคำว่า ความรู้สึก ได้มาแล้วก็มีความสุขสบายใจ๋ แต่ถ้าว่าบ่ได้มา มันก็เกิดแห่งความโกรธ ก็เป๋นอารมณ์แห่งความทุกข์ บางครั้งก็เป๋นอารมณ์ไม่สุขไม่ทุกข์ คืออารมณ์เป๋นกลางๆ และสัญญาเป๋นตั๋วจ๋ำได้หมายรู้ จ๋ำได้หมายรู้นี้ก็คือเป๋นสิ่งตี้บางครั้งบางคราวเป๋นสิ่งตี้คนเฮาจดจ๋ำแห่งคำว่าอารมณ์ต่างๆ นานา สิ่งตี้คนเฮานั้นบางครั้งบางคราว เรื่องราวผ่านไปในอดีตแล้ว เฮาหวนเก็บมาคิด และมาชอกช้ำ เกิดแห่งความเป๋นทุกข์ ก็เพราะตั๋วสัญญา ตั๋วสัญญานี้ก็เป๋นตั๋วฮู้อย่างนึ่ง ก็คือ หมายเถิงแห่งคำว่า จ๋ำได้ว่าคนนั้นคนนั้นจื้อนั้นจื้อนี้ แล้วก่อหื้อเกิดแห่งความสมมุติของโลกใบนี้เกิดขึ้น สิ่งตี้สำคัญแหมตั๋วประก๋านมากตี้สุดนั้นก็คือสังขาร ตั๋วปรุงแต่ง ศรัทธาญาติโยมตังหลาย สังขาระตั๋วนี้หมายเถิงคำว่า สิ่งตี้อยู่บนโลกใบนี้ มันมีความปรุงแต่ง มีความประชุมกั๋นเกิดขึ้น อย่างคำว่ารูปเกิดขึ้นได้ก็เพราะว่ามีดินน้ำลมไฟ แล้วสิ่งตี้มันปรุงแต่ง สิ่งตี้ปรุงแต่งในตี้นี้ก็คือปรุงแต่งแห่งอารมณ์ตี้สิ่งตี้ลูกตุ๊ได้อู้ครั้งแรกว่ามันเข้ามากระทบ ตางประสาท อายตนะภายนอก ก็คือรูป เสียง กลิ่น รส มากระทบอายตนะภายใน นี้แหละมันก่อหื้อเกิดแห่งคำว่าอารมณ์ อารมณ์ก็คือเวทนา จะเป๋นสุขจะเป๋นทุกข์อะหยังก็ต๋าม โยมป้อโยมแม่ต้านผู้ฟัง วันนี้ได้เกริ่นนำมาอู้ปอสมควร สิ่งตี้ลูกเจ้าลูกตุ๊จะได้มาอู้จ๋ากับศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาลองมา ดูแห่งกำว่า คนเฮาบางครั้งบางคราว เฮาบ่เข้าใจ๋กฎเกณฑ์ของกำว่า เฮามาวัดเปื้ออะไร บางครั้งบางคราว โยมป้อโยมแม่ได้ยินกำว่ามาวัด บางคนก็ชอบ บางคนก็ไม่ชอบ บางคนนั้นก็มีความชอบใจ๋ ว่ามาวัดมาวาแล้ว ได้หันยังองค์พุทธปฏิมา ได้มีก๋ำลังอกก๋ำลังใจ๋ในก๋านกิ๋นก๋านตาน ในก๋านฮักษาศีล ในก๋านทำสมาธิ บางท่านบางคนได้ยินกำว่ามาวัด เหมือนดังจะเอาไปตกหม้อนรกอย่างนี้เป๋นต้น ก็คือบ่อยากตี้จะเข้ามาวัดมาวาเกิดขึ้น วัดวาอาราม ถ้าเฮาอู้ตั๋วแห่งกำว่าวัด มันมีตั๋วแห่งกำว่า วัฒนะ ก็คือความเจริญ แท้ตี้จริงแล้ว วัดในตี้นี้ก็คือมาแล้วมาศึกษา มันก็ก่อหื้อเกิดแห่งความเจริญทางด้านจิตใจ๋นั้นเกิดขึ้น เมื่อมาวัดแล้ว เข้ามาศึกษาหื้อจิตใจ๋ของเฮานั้นได้เรียนรู้ ได้เกิดแห่งกำว่าปัญญา แต่ถ้าว่ามาวัด มาหวังเปื้อห่อนึ่งแก๋งฮังเล มาเปื้อตี้ตุ๊เจ้าจะได้ยื่นแป๋ง มาขอปู๋จายังกระติกน้ำคุตุ๊เจ้า นี่ก็บ่ใจ้ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เฮามาวัด บางครั้งบางคราวบางคน มาวัดเฉพาะวันเกิด มาวัดเพราะยามจ๋ำเป๋นเวลาอกหัก เวลาใจ๋ มาวัดเมื่อเวลาหมดลมหายใจ๋ เฮาจะมาวัดต๋อนใด บางท่านบางคนนั้นก็มาวัดตั้งแต่เล็กแต่น้อย ก็บ่มีความเก้อเขินเกิดขึ้น แล้วก็มีจิตใจ๋เปี่ยมล้นไปแห่งกำว่าเมตตาธรรม โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ก๋านมาวัดนี้บางครั้งบางคราวคนเฮานั้น เริ่มต้นเดิมที สิ่งตี้คนเฮานั้นมีเหมือนกั๋น ก็คือมีหัวใจ๋ข้างซ้ายเหมือนกั๋น มีรูป มีหน้าต๋าครบองค์ประกอบเหมือนกั๋น แต่บางคนขาดสิ่งใดสิ่งนึ่ง ก็เป๋นเพราะกรรมในก๋านกระทำมาในอดีตชาติ หรือเหตุผลทางด้าน DNA หรือว่าทางด้านในก๋านตี้เปิ้นฮ้องว่าบ่สมบูรณ์ตั้งแต่อยู่ในท้อง โยมป้อโยมแม่ท่านผู้ฟังตังหลาย คนเฮาตี้มีพื้นฐานแห่งกำว่าคล้ายคลึงกั๋น แต่มันมีความแตกต่างกั๋น นั้นก็คือ นึ่ง ก็คือปัญญา สอง ก็คือในสิ่งตี้สิ่งเป๋นแวดล้อม ถ้าบุคคลเฮานั้นเกิดมาในสิ่งแวดล้อมตี้มีจารีตประเพณีได้ ป้อแม่นั้นได้อบรมบ่มเพาะ มีพฤติกรรมแห่งกำว่าเมตตาธรรม เป๋นคนตี้มีความซื่อสัตย์ บ่มีความลักขโมย ตลอดจ๋นเถิงนำพาเฮานั้นไปวัดไปวา อย่างนี้ก็ถือว่าเป๋นสิ่งตี้แวดล้อมตี้ดีเกิดขึ้นอยู่ประก๋านนึ่ง ประก๋านตี้สอง ศรัทธาญาติโยมตังหลาย สิ่งตี้คนเฮามีเหมือนกั๋น แตกต่างกั๋น นั้นก็คือตัณหา ความอยากมีอยากเป๋น อยากได้นั้นอยากได้นี่ ตัณหา ภวตัณหา วิภวตัณหา ภวตัณหาก็คืออยากเป๋นนั้นอยากเป๋นนี่ แล้ววิภวตัณหาก็หมายเถิงกำว่าบ่อยากจะหื้อเกิด บ่อยากจะหื้อมี แต่มันก็เป๋นไป สิ่งตี้คนเฮานั้นก็คือหมายเถิงกำว่า อย่างเช่น เฮาบ่อยากจะหื้อมีความว่าต๋ายอยู่ในบนโลกใบนี้ แต่เฮาก็บ่สามารถตี้จะห้ามได้ เฮาบ่อยากหื้อมีแห่งกำว่าอับจ๋น เฮาบ่อยากจะหื้อมีแห่งกำว่าเจ็บป่วย อย่างนี้เป๋นต้น และสิ่งตี้คนเฮาแยกแยะลงไปแห่งกำว่าความโลภ บางคนก็มีความโลภมาก โลภจ๋นบ่หันปี้หันน้อง โลภจ๋นบ่หันบุคคลอื่น บ่มีความเอื้อเฟื้อเผื่อแผ่ เรียกว่ามีความโลภ บางครั้งบางคราวคนเฮานั้นมีความโลภ ถ้าเฮาโลภมากเกินไป มันก็ก่อหื้อเกิดภาระในก๋านเฝ้าดูแล ถ้าเฮาโลภมากเกินไป เฮาก็บ่ได้หวนคิดว่าเฮาจะต้องหมดลมหายใจ๋จากโลกนี้ไป แต่ถ้าว่าเฮามีความโลภพอดีพอดี เพราะว่าคนเฮานั้นมันมีเหมือนกั๋นทุกคน ใผจะมีมากมีน้อย นั้นก็ขึ้นอยู่แต่ละบุคคล ศรัทธาญาติโยมตังหลาย ถ้าเฮาอยากจะได้ แต่เฮาบ่ได้ต๋ามดังใจ๋ตี้เฮาคิด นั้นก็คือหมายถึงว่าเฮาโลภแล้วเฮาบ่ได้ มันก็ก่อหื้อเกิดแห่งความโกรธ เมื่อความโกรธแล้วเนี่ย มันเป๋นไฟ ไฟนี่มันจะเผาตั๋วของมันเองก่อน หมองไม้ขีดไฟ เฮาปัดแล้วมันจะไหม้ตั๋วของมันเองก่อน ก่อนตี้มันจะไหม้สิ่งอื่น ไฟในจิตในใจ๋ของคนเฮาก็เหมือนกั๋น บางครั้งบางคราว บางคนบางท่านยึดมั่นถือมั่น อย่างเช่นกำว่าเล่นสร้อยบ่ได้ เล่นจื้อนิกเนมบ่ได้ ว่าต้านนั้นว่าต้านนี้ โขด เปิ้นปอไปเถิงตี้ไหนแล้ว เฮาก็ยังมีความโกรธอยู่ แต่ถ้าเฮามองลึกๆ ลงไปว่าเฮาโกรธแล้วเฮาได้อะหยังมา มันก็ทำหื้อเฮาจิตใจ๋ของเฮานั้นมีเกิดแต่มีกำว่าอัคคีไฟตี้มันเป๋นนามธรรม เผาลนแห่งจิตใจ๋ของเฮานั้นหื้อเกิดแห่งความกระวนกระวาย ก่อหื้อเกิดแห่งความอาฆาตพยาบาทต่างๆ นานานั้นเกิดขึ้น ต่อมาโยมป้อโยมแม่ เป๋นสิ่งตี้เฮาหันแห่งประก๋านนึ่งนั้นก็คือความหลง หลงเจื้อเนี่ย มันก็คือตั๋วศรัทธา แต่เรียกว่าความหลงในตี้นี้เนี่ย หมายถึงกำว่า มีความศรัทธาแต่ขาดปัญญา ถ้าบุคคลเฮานั้นหลงสิ่งใดประก๋านนึ่งก็ต๋าม โยมป้อโยมแม่ท่านผู้ฟัง ถ้าเฮาขาดโยโสมนสิการ ก๋านพิจารณาอย่างถ้วนถี่ หรือว่าเฮาบ่ได้กึ๊ดอย่างละเอียด เฮาบ่ได้กึ๊ดไตร่ตรอง อย่างเช่น มีบุคคลอ้างตั๋วว่าเป๋นตั๋วแทนของยมทูต สามารถจี๊เป๋นจี๊ต๋ายบุคคลใดได้ แล้วมีลูกศิษย์ลูกหา ได้อ้างตั๋วว่าเป๋นลูกศิษย์ลูกหา ได้บอกว่า โอ้ อันนี้เปิ้นฮ้องว่า ถ้าเฮาอู้ว่า เอาท้าวเวสสุวรรณก็ได้ อันนี้เป๋นองค์ตั๋วแทนของท้าวเวสสุวรรณ แล้วเขาก็ว่า โอ้ คนนั้นนี่ขายตี้ได้ก็เพราะว่าป้อท้าวเวสสุวรรณนี่นะ โยมป้อโยมแม่ ถ้าเฮาหลงเจื้อแล้วก็เป๋นสิ่งตี้จะหันได้ว่าเปิ้นก็เรียกร้อง ว่าถ้าได้ขายตี้ดินตี้หนนี้ก็เอาทรัพย์สินเงินทองนั้นมาปั๋น หรือว่าเป๋นนายหน้า ร้อยละเต้าใดต่างๆ นานา และเฮาเกิดแห่งความหลงเจื้อเกิดขึ้น ก็ด้วยความหวัง ศรัทธาญาติโยมตังหลาย เพราะว่าบางครั้งบางคราวเฮาอยากจะขายตี้ดิน เพราะเฮาบ่มีเงินใจ๊ แต่เฮาก็บ่ได้วิเคราะห์ต่างๆ นานาว่าเขาบอกว่านี่เป๋นตั๋วแทนของท้าวเวสสุวรรณ แต่เฮาเกิดมาเฮาก็ยังบ่เกยหันท้าวเวสสุวรรณ แต่ก็มีเล่าสืบๆ กั๋นมาว่าเป๋นยักษ์ เป๋นผู้ปราบภูตผีปีศาจต่างๆ นานา โยมป้อโยมแม่ สิ่งใดตี้เฮาบ่ได้หันกับต๋า เฮาบ่ได้สัมผัสด้วยก๋ายของเฮา เฮาจะไปฟั่งเจื้อ ก็คือพิจารณาวิเคราะห์ต่างๆ นานา อย่างกับวัตถุมงคล ก็มีคนมาถามว่าของดีตุ๊เจ้ามีก่อ เฮาก็บอกว่าของดีอยู่ตี้ใจ๋ ของดีมันอยู่ตี้จิตใจ๋ของเฮานี่เอง เฮาบ่ต้องไปมีวัตถุมงคลสิ่งต่างๆ นานา ถ้าเฮาจะออกจากบ้านจากจอง เพื่อเฮาจะเกิดแห่งความปลอดภัย เฮาก็เรียกสติของเฮามา นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ เฮาก็มีสติแล้ว และเฮาก็มีความปลอดภัย แต่ถ้าว่าเฮากิ๋นเหล้าเมายาและขับรถ จะห้อยหลวงพ่อคูณสัก 100 องค์ จะห้อยสมเด็จสักกี่องค์ก็ต๋าม มันก็ ถ้าเมาบ่ได้ตี้แล้วก็เกิดแห่งความรถจน หรือว่ารถจนกั๋น ก็ด้วยความประมาท แล้วก็ไปโต้ษว่าหลวงพ่อคูณบ่คุ้มครอง สมเด็จบ่คุ้มครอง อะหยังบ่คุ้มครองกั๋นแน่ เฮาก็ลองดูข่าวๆ ไปเนาะ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย และสิ่งแหมสิ่งอย่างนึ่งนั้นก็คือกำว่า เฮาจะไปฟั่งเจื้อในกำว่ามองเห็น ตราบใดเฮาบ่ได้สัมผัสอย่างแท้จริง วันนี้ก็มีเรื่องเล่าหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น โยมป้อโยมแม่ ความศรัทธาและความเจื้อ มันก็เป๋นสิ่งตี้บอกสืบๆ กั๋นมา มีวัด มีหั้นอยู่วัดนึ่ง เป๋นวัดตี้อยู่ในชายป่า และสิ่งแวดล้อมเป๋นรมณียะอย่างตี้ดี ก็มีพระภิกษุสงฆ์ ครูบาอาจ๋ารย์รูปนึ่ง เป๋นผู้โด่งดังไปด้วยแห่งความเมตตาธรรมเกิดขึ้น ทีนี้เนี่ย จะเป๋นสัตว์สิ่งหิ่งห้อยก็ต๋าม เขาก็บอกว่าหลวงพ่อนี่มีความสัมผัสได้กับสัตว์สิ่งหิ่งห้อย ตี้จะเป๋นกวาง จะเป๋นฟาน จะเป๋นเก้งอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ข่าวๆ อันนี้ก็ไปเถิงยังหัว แพร่กระจายออกไป เปิ้นฮ้องว่ากลิ่นของศีล มันทวนกระแส บังเอิญก็เข้าไปสู่ยังแห่งกำว่า เข้าหูพระธุดงค์ ซึ่งอยู่ต่างจังหวัด ห่างกั๋นไปเป๋น 100 กิโล ก็ด้วยความมุ่งมั่นเพื่อตี้จะไปกราบยังพระเถระผู้นี้ ผู้เปี่ยมล้นไปด้วยแห่งความเมตตาธรรมเกิดขึ้น โยมป้อโยมแม่ พระธุดงค์รูปนี้ก็ได้ใจ๊ระยะเวลาเดินเป๋น 4-5 วันกว่าจะเถิงวัด เมื่อเถิงวัดแล้วก็มีพระภิกษุสงฆ์สามเณรนั้น ได้เข้าต้อนรับ แล้วก็ถามไถ่ว่า ท่านพระอาจารย์มาจากไหน โอ้ ท่านพระอาจารย์ก็บอกว่า ข้อยมาจากอีสาน จะมาหาหลวงตา หลวงตาบูรณ์อยู่ก่อ โอ้ อยู่ครับ อยู่ ต๋อนนี้หลวงตาอยู่ไหน โอ้ หลวงตาไปตี้ชายป่าปู๊นอยู่ นิมนต์ท่านมาไก๋ อ้อ บ่เป๋นไร บ่เป๋นไร เนี่ย ก็ขึ้นไปอยู่บนกุฏิไปพักผ่อน บังเอิญกุฏินั้นก็เป๋นกุฏิสงฆ์ตี้มีทัศนียภาพแวดล้อมด้วยภูเขา ลำเนาภัยธรรมชาติตี้สดใสงดงามเกิดขึ้น แล้วก็ทั้งมีเก้งมีกวางต่างๆ นานาเกิดขึ้น บังเอิญศรัทธาญาติโยมตังหลาย พระธุดงค์รูปนี้เนี่ย ไปหันดวงต๋าอยู่กับสัตว์ก็คือกวาง ได้หันกวาง แล้วหลวงต๋านั้นก็ได้เงื้อมือเอาไม้เท้าน่ะ ฟาดกวางนั้น กวางก็ได้หนีเข้าไปในชายป่า พระธุดงค์รูปนี้ เอ้า หันจะจะ ข้อยบ่เลื่อมใสแล้ว เขาบอกว่ามีเมตต๋า เอ้า บ่ได้แล้ว บ่ได้แล้ว ข้อยจะอำลาแล้ว พระธุดงค์รูปนี้มาต๋อนเจ๊าก็ปิ๊ก ต๋อนเวลาใก้เพล เมื่อเวลาเพล หลวงพ่อก็ถามว่า อ้าว วันนี้ใผมาพ่อง เณรน้อยก็บอกว่า มีพระธุดงค์มาหาหลวงต๋า หลวงต๋าก็บอกว่า แล้วพระธุดงค์มีไหนล่ะ โอ้ เก็บผ้าเก็บปัวไปแล้ว บอกว่าข้า ข้อยบ่เลื่อมใสแล้ว ข้าบ่เลื่อมใสแล้ว หลวงต๋าก็ได้อธิบายว่า บังเอิญหลวงต๋าหันสัตว์เนี่ย จะเป๋นกวาง จะเป๋นฟานก็ต๋ามเนี่ย มันเข้ามาในเขตชุมชน จาวบ้านจาวจองเขานั้น ได้ยิงเป๋นอาหาร หลวงต๋าก็อินดูยังกวาง ก็ได้ใจ๊วิธีแห่งกำว่าเอาไม้เต๊าของตั๋วเองนั้นฟาด ศรัทธาญาติโยมตังหลาย ในก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราว สิ่งตี้คนเฮาหันด้วยต๋า เฮายังบ่ได้อู้บ่ได้จ๋า บ่ได้ทักทายกั๋น มันก็เป๋นสิ่งบ่งบอกแห่งว่า อ๋อ แท้ตี้จริงแล้ว เฮาจะไปฟั่งเจื้อต๋าของเฮาเตื้อ เฮาจงเจื้อในก๋านตี้อยู่ร่วม ว่าบุคคลผู้ใดจะมีศีลหรือไม่ อันนี้ต่างหาก เฮาได้ยินเขาเล่าว่า ไอ้นั้นมันซั่วขนาดนะ มันอู้เสียงดัง บางครั้งบางคราคนเสียงดังใจ๋ดีนั้นก็มี โอ้ หันมันอ่อนย่อมๆ มันนะ โต้ มันต่อยหนักเด้อ นี่นะ ศรัทธาญาติโยมตังหลาย เฮาได้ยินเพียงแค่ลมปาก เฮาได้ยินเพียงแค่กำอู้ แต่เฮายังบ่ได้หันและยังบ่ได้สัมผัสเตื้อ เหมือนพระธุดงค์รูปนี้ก็ได้นำข่าวนี้ ใผบอกว่าหลวงต๋านี่เป๋นผู้เมตต๋า หันบุพสัตว์ด้วยต๋าของข้อยแต๊ๆ เนี่ย โอ้ บ่เจื้อ บ่เจื้อ จาวบ้านจาวจอง ผู้ตี้มีความเลื่อมใส ต้านได้จ๋ำวัดร่วมกับต้านได้กี่วัน โอ้ย ข้อยก็หามานี่ เนี่ย บางสิ่งบางอย่างเฮาจะไปฟั่งเจื้อ กับเล่าขวัญนินทาตี้ก็ดี บางครั้งบางคราวคนเฮานี่ชอบแหม่กำอู้กำจ๋าไป ตุ๊เจ้าจ๋ำสมัยเป๋นนักเรียน ตี้เปิ้นหื้อยืนอยู่ 10 คน หื้อคนตังหลังบอกไปตังหน้า ด้วยสามพยางค์ ทีนี้คนแรกเนี่ย คนตี้สอง คนตี้สามมันยังบ่แม่นเตื้อ ไอ้คนตี้สี่ คนตี้ห้า คนตี้หกไปเนี่ยเริ่มแม่น ไปเถิงคนตี้ 10 แล้วมาอู้กับคนตี้หลัง มันคนละเรื่องกั๋นไปเลย นะ โยมป้อโยมแม่ต้านผู้ฟัง เอาละ วันนี้มีผู้ติดต๋ามตางเฟซบุ๊ก มีคุณโยมแม่สมศรี น้อยปัญญา นะ น้องคนเดิม อนุโมทนาบุญกับแม่แสงล่า บ้านดอยสะเก็ดเน้อ แล้วยังครอบครัว ตี้ได้ร่วมทำบุญเป๋นเจ้าภาพสร้างธรรมาสน์ เปิ้นมาตี้เจ๊านี่เนาะ เปิ้นตางหน้าป้อเปิ้นครอบครัวของแม่อำภา พร้อมด้วยปี้ๆ น้องๆ เนาะ ถ้าฟังอยู่ก็ขออนุโมทนาบุญตวย ลืมจื้อไปเด้อ แม่ครูมะลิวัลย์เนาะ แม่บุญสุข แม่บุญสุข แม่บุญเพิ่มพูนเนาะ ก็เป๋นตี้อนุโมทนาต้านเจ้า ต้านก็ได้มาร่วมบุญร่วมกั๋น วันนี้มีผู้ติดต๋ามใผพ่อง ก็นั่งฟังอยู่นะ หรือว่าบ่ฟังกั๋นละ เจ้าไปแล้ว ก่ำลังสนทนากั๋นก่อนเนาะ โยมป้อโยมแม่ต้านผู้ฟัง วันนี้เป๋นวันผัดตี้ 29 ค้างแหม 3 วันก็หมดเดือนมกราไปละเนาะ เบอร์โทรของตุ๊เจ้าเด้อ 0631639950 เปิ้นหนามาแล้วเนาะ ขอกราบแตกไส้ไหว้สา เทศน์ธรรมเจ้า ด้วยความเคารพยิ่งครับ ต้านเจ้าครับ เจ้า วันนี้เป๋นจาใดพ่อง หายหวัดหายไอละ อ๋อ ก็อากาศมันอุ่นขึ้นมา ก็ดูดีขึ้นครับ ต้านพระคุณเจ้า สัพพะยามันบ่หมดฤทธิ์มัน ต้านเจ้า มันบ่หมดฤทธิ์มัน เป๋นสมุนไพร เอาเต๊อะ มันอยู่กับเฮาได้ เฮาก็อยู่กับมันได้ ต้านพระคุณเจ้า ประคับประคองอยู่ตวยกั๋นไปอะกะ ใช่ ถ้ามันอยู่บ่ได้ เฮาต๋าย มันก็ต๋าย ไปตวยกั๋นเนี่ย ต้านเจ้า เจ้า มันพยาธิเกิดกับตั๋วนะ ต้านเจ้าเนาะ มันเกิดกับตั๋วของใผของมันครับ ใจ้เกิดไป วันนี้ได้ฟังอยู่เนาะ โอ้ ได้ฟังครับ ต้านพระคุณเจ้า อยู่คนเดียว ใผอยู่ตวยสักคน เปิดวิทยุฟังเนี่ยนะ ต้านพระคุณเจ้า แล้ววันนี้ป้อหนานมีอะหยังเพิ่มเติมกั๋นไหม โอ้ ต้านพระคุณเจ้าก็ได้ ต้านเจ้าอธิบายไป ก็ทำหื้อเฮาเป๋นคนตี้หนักแน่นในเหตุผลนะ ต้านพระคุณเจ้า เจ้า ถ้าเฮาฮู้อยู่แล้วว่า เฮาจะไปเจื้ออย่างง่ายๆ แต่บางทีเฮาลืมสติไป ต้านเจ้าได้อธิบายเกิดมานะ โอ้ เก้าก็ผมว่าดี มันสอน มันได้บอกฮู้หื้อกับต้านผู้ฟัง ฟังแล้วได้ประโยชน์ ฟังแล้วได้คุณค่าแห่งก๋านฟัง ต้านพระคุณเจ้า บ่เสียเวลา ขอป้อหนานเสริมตวยเด้อ ป้อหนาน บางเตื้อเฮา โอ้ ต้านเจ้า มันชัดเจน แต่ว่ามันก็เสริมได้ ต้านพระคุณเจ้า แต่เพียงว่าญาติธรรมเฮาได้เข้าใจ๋ว่า ต้านพระคุณเจ้านะ เปิ้นได้นำเอาธรรมะมาเป๋นบรรยากาศหื้อกับเฮา ต้านตังหลาย ต้านญาติธรรมเมื่อฟังแล้ว เฮานำไปพินิจพิจารณา มันเป๋นอุปการะคุณต่อคนฟัง เพราะว่าสติตี้เฮาตั้งมั่นอยู่แล้วนะครับ คุณเจ้า มันมี มันเป๋นมิตร มันเป๋นกัลยาณมิตรตี้อยู่กับตั๋วของเฮา ถ้าเฮาบ่ได้ฝึกฝน เฮาบ่ได้ฟังอยู่เนืองนิด มันลืมสติได้ เฮาก็เจื้ออย่างง่ายๆ อะ เจื้อฟังกับเปิ้น คนนึ่งอู้ เฮาก็ฟังกับเปิ้น เอาไปเอามามันบ่มีหลักครับ มันวนเวียนไปมา ถ้าเฮามีหลัก เฮาฟังธรรมแล้ว เออ มันจะแต๊กา บ่แต๊กา มันจะจริง มันจะเท็จนะ เฮาสามารถฮู้ได้ด้วยตั๋วของเฮา เฮาพิจารณาด้วยสติปัญญาของเฮานะเจ้า ป้อหนานได้ฟังเรื่องพระพาหิยะตี้ลุกจากเมืองราชคฤห์อะ อ๋อ พระพา ขอโทษเถอะ ตี้ถูกงัวแม่ลูกน้อยขวิดนะต้านเจ้า ตี้ขอพระพุทธเจ้าแสดงธรรมอะ อ๋อ ใช่ครับ ก็คือพระพาหิยะเนี่ยตรัสรู้โดยเร็วพลันนะ ก็คือเปิ้นฮู้อยู่ว่าพุทธเจ้าได้ยินกิตติศัพท์ว่าเปิ้นแสดงธรรมแล้ว คนได้บรรลุได้พระนิพพานเป๋นตี้สุด บางต๋นบางองค์ บางคนก็ได้โสดาบัน ก็ฮู้กิตติศัพท์ แล้วใค่ไปหาพระพุทธเจ้าโดยเร็วพลัน พระพุทธเจ้าก็ฮู้ว่าภาวะจิตในช่วงนั้นน่ะ พระพาหิยะอยากได้ฟัง อยากจะฮู้ แต่พระพุทธเจ้าว่ามันเป๋นก๋านบ่สมควร เพราะเปิ้นก่ำลังบิณฑบาตอยู่ในสถานตี้นี้ ขอหื้อไปฟังตี้วัดเชตวัน พระพาหิยะก็รบเร้าพุทธองค์อยู่ตลอด รบเร้าพุทธองค์จ๋นว่ากาลเวลาเนี่ย มันเหลือน้อยเดียว ชีวิตของคนเฮานะ ถ้าบ่ได้ฟังแล้วจะพลาดโอกาส ขอหื้อได้ฟังธรรม พระพุทธเจ้าเพียงแต่อธิบายน้อยนิดเท่านั้นนะครับ พระคุณเจ้า เปิ้นก็ได้บรรลุธรรมแล้วก็เป๋นพระอรหันต์ แต่ว่าเปิ้นยังบ่ได้บาตร บ่มีบาตร บ่มีจีวรน่ะ พระพุทธเจ้าก็ว่า เอ้า เธอไปแสวงหาบาตร แสวงหาจีวรของเธอมาก่อน แกก็ พระพาหิยะนี่ก็ไปแสวงหาบาตร แต่ว่าเมื่อเดินทางไปก็ถูกควายงัวแม่ลูกน้อยปิ๊กต๋าย มันก็เป๋นบุพกรรมนะครับ พระคุณเจ้า บุพกรรมเก่าของพระพาหิยะนี้ เมื่อเป๋นลูกของเศรษฐีในอดีตชาตินะ ได้ไปอภิรมย์สมเสพกับหญิงงามเมืองคือนครโสเภณี แล้วก็โกงเปิ้นไปด้วยกั๋นห้าคน โกงเปิ้น ใจ๊อุบายแล้วก็หื้อสตางค์เปิ้นเนี่ย เปิ้นก็เลยแจ้งไว้ว่าเปิ้นจะอาฆาตทุกชาติ เกิดมาชาติใดจะอาฆาต อย่างตี้พระพาหิยะปัจจุบันนะครับ ทีนี้ก็เนี่ยต๋อนตี้ไปเป๋นพระพาหิยะและไปเอาผ้าจีวร นางตี้เป๋นนครโสเภณีในอดีตชาติ แล้วก็ได้ท่าต๋อนนี้แถลงเป๋นนางยักษิณีแล้วแถลงตั๋วเป๋นงัวแม่ลูกอ่อน เปิ้นปิ๊กพระพาหิยะต๋ายครับ พระเจ้าครับ ธรรมตี้พระพุทธองค์แสดงหื้อกับพาหิยะต๋อนตี้เป๋นปริพาชกนั้น มีหัวข้อว่าจะไดป้อนะ อ๋อ หัวข้อก็คือว่า ก็คือมีสติอยู่กับตั๋ว เพราะความก๋านดำรงมั่นในสติ มันอยู่กับตั๋วนะ เพราะว่าชีวิตของเฮา มันมีไตรลักษณ์เป๋นอยู่กับตั๋วเฮา มันบ่ป๊นอนิจจังทุกขังอนัตตาไปได้ เพราะเฮาประมาท ต้องมีสติอยู่ตลอดเวลาครับ พระคุณเจ้า เมื่อมีสติ สักว่าได้ยิน สักว่าได้เห็น นะ บอกว่านั้น ครับ ใช่ครับ ได้ยินก็เพียงสักว่าได้ยิน ได้เห็นก็สักเพียงว่าได้เห็น บ่หื้อยึดมั่นถือมั่นเนี่ย ก็คือ โดย ไหว้สาเจ้า เหมือนกับว่าสำรวมก๋ายวาจ๋าใจ๋เนาะ ป้อหนานเนาะ ครับ เป๋นเช่นนั้นครับ ว่าคือมีสติอยู่กับตั๋วตลอดอะ เพื่อได้สำรวมอินทรีย์ อายตนะ ภายนอกภายในตี้มากระทบกั๋นนะ บ่หื้อยึดมั่นถือมั่น เห็นรูปมันมากระทบกับต๋า ก็เพียงฮู้ว่ามันได้เห็น ก็สักเพียงได้เห็น หูไปกระทบกับเสียง ก็หื้อฮู้ว่ามันเป๋นเสียง บ่หื้อได้ยึดติด บ่หื้อได้ยึดมั่นถือมั่น คือมันเป๋นธรรมดา เป๋นเช่นนั้นเองเนี่ยนะ พระคุณเจ้า ตี้อู้เถิงว่า ตี้ป้อหนานอู้ อย่างเขาว่า เห็นรูปสักว่าได้เห็น แต่ถ้าว่าบางคนตี้บ่มีธรรมะในหัวใจ๋ อย่างกับฆาตกรตี้ออกจากคอกมามีคดีข่มขืน เหมือนบ้าเล่นเนี่ย แล้วก็ออกมาแล้วก็นึกว่าจะมีก๋านสำรวม จะนึกว่ามีธรรมะ ออกมาแล้วได้หันแม่ญิงตี้เปิงอกเปิงใจ๋ก็ต๋ามตี้จะไปข่มขืนเปิ้น ทีนี้ก็เป๋นสิ่งตี้เฮาหันได้ว่า นี่ก็คือบ่ได้มีสติในก๋านสำรวมต๋าเนาะ ป้อหนานเนาะ บ่มีครับท่านพระคุณเจ้า มันมีกิเลสคือหลงอยู่ในรูป อยู่ในกมลสันดาน อันนี้มันต้องใจ๊อสุภกรรมฐานเข้าคุม แต่ว่าไอ้จิตใจ๋ตี้บ่ได้ฝึกมาเนี่ย นักโทษคนตี้ออกคอกมาเนี่ย บ่ได้ขัดเกลาจิตใจ๋ ยังมีกิเลสตัณหาอยู่ ยังหนาแน่นอยู่ในกมลสันดาน ก็ทำหื้อได้ใจ๊พฤติกรรมเดิมๆ นะ ก่อเรื่องก่อราวขึ้นแหมครับท่านพระคุณเจ้า ผมจักเป๋นจักหลาบละ เข้าคอก ออกคอกเหมือนว่าเล่นนะเปิ้นน่ะเนาะ โอ้ บางคนเถิงใจ๊นิยามว่าคอกมีเสน่ห์ ถ้าใผเข้าไปแล้ว เดี๋ยวจะเข้าไปแบบนั้น ก็ผมว่าบ่ใจ้ คอกก็คือนรก บ่ใจ้มีเสน่ห์ มันอยู่ตี้อนุสัยสันดานของคนต่างหาก ตี้บ่ฮู้จักเปลี่ยนพฤติกรรมในก๋านดำเนินชีวิต ทำหื้อเข้าไปอยู่ในคอก คอกบ่ใจ้ตี้อยู่ของสัตว์บุรุษบ่ได้ บ่ใจ้อยู่ของอริยชนครับ มันเป๋นตี้อยู่ของปุถุชนตี้หนา หนา หนาตี้สุดของกิเลสครับ พระคุณเจ้า มันบ่มีอิสระสักอย่างเลยท่านเจ้า อยู่ในระเบียบเนาะ ในเมืองคนนะท่านพระคุณเจ้า ไหว้สาครับ อยู่ในกฎระเบียบ ตี้เขาออกมาแล้วเข้าไป ออกมาแล้วเข้าไป ออกมาแล้วเข้าไป หมู่นักโทษตี้มีคดียาเสพติดน่ะเนาะ ตี้เป๋นเช่นนั้น คือมันยังมีตัณหาราคะติดอยู่ จะทำเช่นนั้น มันนึกว่าสบายอะครับ เจ้า เหมือนกับคนติดเหล้ายังเหล้าอะครับ ว่านั้น คนติดเหล้าเนี่ย ท่านพระคุณเจ้า บางคนก็สำนึกได้ ก็ป๊นได้นะ ท่านพระคุณเจ้า มันบั้นปลายชีวิตเป๋นคนดีก็มีหลายคนนะ ตี้ติดเหล้าแล้ว บั้นปลายชีวิตสำนึกผิดสำนึกได้ ก็เป๋นคนดีก็มีนะครับ ท่านพระคุณเจ้า นอกจากว่ามันจะเป๋นแอลกอฮอลิซึม มันเข้าในเนื้อในตั๋วแล้ว มันยั้งบ่ได้ละ เพราะมันถูกขับจ๋ำ ถ้ายั้งก็เป๋นสั่น เป๋นจั๊ก เป๋นลม อันนี้รุนแรง ลงแดงครับ ท่านเจ้าครับ แต่ตี้เปิ้นกิ๋นตลอด แต่เปิ้นบ่ติดก็มี แต่บั้นป๋ายไปนี่ เปิ้นก็สำนึกได้ เปิ้นก็ย่างเข้าวัดเข้าวาก็เอาแล้ว เข้ากับผมก็แปลกนะ บางคน 3 เดือนย่างได้อะ แล้วยังบ่ย่างตลอด แล้วปิ๊กมากิ๋นเนี่ย มันก็คิดดูแล้ว โอ้ มันจะโป้นอยู่แล้วอะ ข้างขัวจะโป้นแล้ว มันปิ๊กไปลงเหวลงห้วยเนี่ย อย่างแหมเนาะ เพราะนั้น ไหว้สาครับ เฮาลองมาอู้เถิงว่าคนตี้กิ๋นเหล้าเนาะ ไหว้สาครับ คนตี้กิ๋นเหล้าเนี่ย เมื่อเมาได้ตี้แล้วขาดสติ เวลาเขามีอารมณ์โกรธ อารมณ์เครียด มีความคับแค้นอยู่ในจิตในใจ๋ เขาจะระบายออกมา ในสิ่งตี้ว่า สิ่งตี้เขามีความกดดัน แต่คนเฮานั้นก็ว่า สูไปเจื้ออะหยัง กำคนขี้เหล้า แต่มันเป๋นความจริงอะ ป้อใด ใช่ครับ มันก็เป๋นความจริง แต่ว่าความเชื่อถือมันบ่มีความละอาย แต่ว่ามันก็อู้ในใจ๋ของมันออกมา โดยหาทางออกด้วยก๋านกิ๋นเหล้า มันแก้ปัญหาบ่ถูกตางครับท่านเจ้า เจ้า แล้วก็ระงับอารมณ์ ก็คือหมายถึงคำว่า มันมีสติตี้คอยจะกำหนดว่าควรอู้หรือไม่ควรอู้เนาะ ใช่ เป๋นเช่นนั้นครับท่านพระคุณเจ้า ก็กิ๋นเหล้าคนตึงบ้านน่ะ มันบ่กั๋วคนใผใหญ่อะ ออกมาเนี่ย เหมือนจะใหญ่เลย เปิ้นตึงหมู่ตึงมวลเนี่ย แต่ถ้าเวลาบ่กิ๋นเหล้าแล้วเงียบปิ๊งอะ ถ้าเหล้าโหดต่อต้วงอะ ถ้าบ่กิ๋นแล้วบ่ได้ยินกำอู้สักกำ ถ้ากิ๋นแล้วรู้หักไม้บ่ตัน มันก็เปลี่ยนแปลงอุปนิสัยได้ แต่มันก็เข้ายาเหมือนกั๋นเนาะ ป้อใดเนาะ ถ้ากิ๋นเป๋นยามันก็บ่มีหยังเนาะ มันตี้เป๋นกระแสของยา เปิ้นมีปริมาณของมัน เปิ้นบอก เออ นักเกิน เพียงนิดหน่อย แอลกอฮอล์ตี้ทำยาแก้ไอนี่ก็มี ท่านพระคุณเจ้า เป๋น มีส่วนผสมของแอลกอฮอล์ครับ ยาแก้ไอ ยาหอบ ยาหืดนี่ แต่ว่าเปิ้นบ่ใส่เกินปริมาณครับ ใส่หื้อมันเป๋นกระแสนิดเดียว แต่ถ้ากิ๋นนักเกินมันก็เป๋นโต้ษครับ ถ้าทุกอย่าง เกิ่งองคุลีฝ่าบาทนี่เนาะ อันนั้นบาลีครับ พระคุณเจ้า เกิ่งองคุลีน่ะ มัน ถ้ามันแก้วนี่บ่ฟัง องคุลีก็มีน้อยเดียวอะ หนึ่งข้อมือ อันนี้ฝาบาทอะ โอ้ มันเล่นเรื่องบาลีเนาะ ก็เป๋นสิ่งตี้ อันนี้เฮาได้อู้เถิงไง เขาว่าประโยชน์ ของตี้เฮาจะมีสุขภาพดี ก็คือ หื้อฮู้จักแหมกำว่า อะหยังก็ต๋าม ถ้าเฮาพอปานก๋างเนี่ย มันเป๋นสิ่งตี้ดีหมดนะป้อหนาน แม้จะใจ้ครับต้านเจ้าครับ แม้จะกิ๋นข้าวนะต้านพระคุณเจ้า กิ๋นนักไปก็บ่ดี กิ๋นบ่บรรยะบรรยังสะปั๊กกู้อย่างกู้อันน่ะ โรคเบาหวาน ความดัน หัวใจ๋ มันก็ก้อนนี้หมดน่ะ มันก็ทำหื้อเกิดเป๋นอ้วน ไขมันอุดตัน ความดัน เบาหวาน คือพอประมาณ อีแม่ บ่ดีกิ๋นทุเรียนนะ เปิ้นว่าเป๋นโรคความดันบ่ดีกิ๋นทุเรียน ก็กูมักอะ เอาใจ๋ตั๋วว่านะต้านเจ้าเนาะ เออ เออ ต้านเจ้า บางคนว่า โอ้ วันพูกจะไปตรวจเบาหวาน วันนี้บ่กิ๋นหวานเตื้อ เดี๋ยวความหวาน ความดัน ความเบาหวานจะขึ้น ถ้าไปตรวจมาแล้วค่อยกิ๋น โอ้ ก็ไปจุตั๋วเก่าอย่างหยังไงเนาะ หมอเปิ้นก็ว่าไปต๋ามนั้น เปิ้นหื้อเฮายา เฮาก็เบาๆ หมอว่า กิ๋นมาหลายอย่าง หมอเบาหวาน หมอโรคหัวใจ๋ก็แล้ว หลอกหมอไม่ได้ เปิ้นฮู้ของเปิ้น ต้านพระคุณเจ้า เปิ้นเฮียนมาเถิงขั้นเป๋นนายแพทย์ละ เปิ้นฮู้ แต่ว่าเฮาบ่ได้ เฮาไปหลอกตั๋วเก่าเฮา เมื่อกี้ แต่เปิ้นมีจรรยาบรรณของเปิ้นเนาะ ใช่ ใช่ครับ ต้านพระคุณเจ้า เปิ้นตรวจเลือดอย่างเดียวอะ เปิ้นผ่อสะปะได้หมดอะ ผ่อเถิงเบาหวาน ความดันอะ เออ ไปผ่อแล้วเปิ้นเอาเลือดอีแม่ออกเป๋นลิตรปู้นว่ะ สลิงเดียวนะครับ ครับ ถามว่าเปิ้นออกเป๋นลิตรมั้ย มันมีก้าอย่างใดปัญหา มันตี้ว่าคนเฮาขังเลือดขังนี่ สมัยแต่ก่อนนี่มันขายเลือดค่ะ ใช่ ใช่ครับ แต่ก่อนเป๋นเช่นนั้นครับ ต้านพระคุณเจ้า ตี้จริงคุณหมอเปิ้นว่าเลือดเฮาเนี่ย มันวนเวียนกั๋น เอาออกแล้วมันก็สร้างเม็ดเลือดใหม่ขึ้นมาอะครับ พระคุณเจ้า มันมีหั้นยุคบ่ใจ้เหรอตี้ขายเลือดอะ ใช่ มี เป๋นเดียวก็มีอยู่ครับ ต้านเจ้า มีฮะ เป๋นเดียวก็ยังมีตี้ขายอยู่ครับ จ้ะ ส่วนมากก็คนตี้หิวจัดอะ พวกติดเล่นติดอย่างเงี้ยจ้ะ เปิ้นเอาเลือดมาขายเปิ้นนะครับ หรือว่าเปิ้นตี้มี เปิ้นมีประกาศก็มีหรอก ตี้ญาติเปิ้นขาดเลือดขาดหยัง เปิ้นก็ไปเซาะเลือด อันนั้นบ่ว่า อันนั้นบ่ว่า ครับ ตี้ ก็มี บริจาค มีตี้ขายอยู่ครับ พระคุณเจ้า แล้ว อู้อะหยังตะกี้ อู้ลามไปเรื่องอื่นเหมือนกั๋นนะ แล้ว ครับ อู้เถิงว่าวิถีจิตมนุษย์ของคนเฮาเนี่ย ถ้าเฮาดูไปดูมานี่ คนเฮาหลอกจิตตั๋วเก่าเนาะ ว่านั้นเนาะ เป๋นเช่นนั้นครับ หลอกตั๋วเองเป๋นส่วนใหญ่ครับ แต่มันก็หนีความจริงบ่ป๊นนะครับ พระคุณเจ้า คือความถูกต้องสัจธรรมมันก็มันมีเหตุมีผลมาอยู่ในตั๋ว มันมีเหตุอยู่แล้ว ตุ๊กก็ได้ละ ป้อหนาน ไหว้ ไหว้สาเจ้า มันมีคนเล่าหื้อฟัง มีป้อจายอยู่คนนึ่ง เป๋นพยาธิพยามเนี่ย และก็ทีนี้เนี่ย มันก็คงน้อยอกต่ำใจ๋อย่างหมู่เนาะ หื้อเกิดแล้วก็ ทีนี้เนี่ยมีพยาธิกับในตั๋ว แล้วก็เพื่อตี้จะหื้อมันป๊น หื้อมันต๋ายไปเหีย ไปกิ๋นยาฆ่าหญ้า อ๋อ ทีนี้มันบ่ต๋ายสักกำ ป้อหนาน อ๋อ เดี๋ยวป้อหนานฟังก่อนเนาะ ครับ ทีนี้มันบ่ต๋ายสักกำ ป้อหนานว่าระหว่างตี้แกคิดสั้นเนี่ย เพื่อตี้จะต๋าย แต่มันบ่ต๋าย ป้อหนานว่าอะหยังตี้น่ากลัวตี้สุดอะ ก็กิ๋นแล้วมันบ่ต๋ายอะนะ ท่านพระคุณเจ้า น่ากลัว กลัวทรมานเนาะ ครับ มันก็กลัวทรมานนะ ท่านพระคุณเจ้า มันกิ๋นยาฆ่าหญ้าแล้วก็เดี๋ยวไอ้ผลตี้ติดต๋ามมา ผลข้างเคียงนะ มันก็เป๋นเจาะๆ ด้อยๆ มันก็บ่สมบูรณ์นะ แล้วยิ่งทรมานเข้าไปแหม เออ อันนี้เฮาบางครั้งบางคราวก็ว่า โอ้ย ข้าต๋ายแต๊ ข้าต๋ายว่า เฮาว่าต๋ายเนี่ยมันแป๊บเดียว แต่มันทรมานนะก๋ายเนาะ ใช่ครับ ท่านเจ้า มันทรมาน ซึ่งมันไปต๋ามเวลาของมันเต๊อะ ใผจึงไปอยู่ค้างในโลกสักคน ท่านพระคุณเจ้า ถึงเวลามันไปหมด จะมัดคอติดพระเจ้า มันจึงไปอยู่ครับ ท่านเจ้า คือไปต๋ามกาลเวลาของเปิ้นนั้นนะ แต่ถ้าไปทรมานตั๋วเอง ไปทรมานตั๋วเก่า เป๋นบาปเป๋นกรรมแล้ว อัน เอาใจ๊มันไป กึ๊ดว่ามันเป๋นก๋านกระทำของเฮา คือกรรมของเฮานะ อารมณ์กำว่าน้อยอกหมองใจ๋ เศร้าโศกอาลัยหา นี่เป๋นอารมณ์ขาจร มาแล้วก็ไป มาแล้วก็ไป มันก็บ่ได้อยู่ถาวร แม้กระทั่งความโกรธพยาบาทอะหยังก็ต๋าม มันก็บ่ถาวรนะ ป้อหนานเนาะ ครับ เปิ้นความสุขก็เช่นเดียวกั๋นต้านเจ้า มันก็บ่ใจ้อยู่กับเฮาเมินน่ะ มันปิ๊กมา มันไปเดี๋ยวก็มา ความตุ๊กข์ก็เหมือนกั๋นนะ มันก็ไป มันก็มา มันจึงเป๋นโลกธรรม มันจึงอยู่กับโลกของเฮามาตลอดอะ มันบ่หื้อเฮาได้หวั่นไหว องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ก๋านบ่หวั่นไหวต่อโลกธรรมเนี่ย มันเป๋นอุดมมงคลอันสูงสุด โอ้ เก้ากับผมว่า โอ้ พระพุทธองค์นี่เป๋นอัจฉริยะแต๊ๆ อะ เมื่อเฮายึดมั่นถือมั่น หื้อมันเป๋นไปต๋ามโลกของมันนะต้านเจ้า อะหยังครับ ในติ๊กต็อกตุ๊เจ้าหัน ผัวมากิ๋นเหล้า แล้วเมียไปบอกว่า หยุดกิ๋นเหล้าได้แล้ว ถ้าเอาเงินตี้ซื้อกิ๋นเหล้า ป่านนี้ก็รวยแล้ว ผัวก็เลยถามว่า แล้วมึงกิ๋นไหมเหล้า ไม่กิ๋น แล้วมีเงินล้านไหม ก็หมายเถิงกำว่า วันนี้เฮามีเงินปัน แต่เฮาก็มีรายจ่ายเหมือนกั๋น สมาชิกกา ไปทำบุญขึ้นบ้านใหม่กา ทำบุญกับวัดกา ต๋อนสุดท้ายก็เหลือบ่กี่บาทของคนนั้น โอ้ มันมีสัพพะ ต้านพระคุณเจ้า มีนักก็เสี้ยงนัก มีน้อยก็เสี้ยงน้อยนะ มันเป๋นของจับจ่ายใจ๊สอย บรรเทาความตุ๊กข์ของก๋านดำเนินชีวิตน่ะ ถ้ามีนักก็เป๋นก๋านอำนวยความสะดวก ถ้าบ่มีก็เป๋นตุ๊กข์ ถ้าใจ๊มองมันเหมาะสมนะต้าน อะหยังครับ เจ้า ป้อบุญธรรมมาว่า ก็บ่หันเปิ้นเขียนติดในแบงก์อะ ใช้ชำระหนี้ตามกฎหมาย เปิ้นเจื้อว่าให้เก็บไว้เป๋นสมบัติของตั๋ว บ่มีฮู้ แม่น ต้านพระคุณเจ้า มันเป๋นประโยชน์ เมื่อเฮามีจีวิตนะ ต้านพระคุณเจ้า เฮาหมดจีวิตไปแล้วนะ มันบ่มีก้ามีสินหยังสักอย่างนะ จะเอาวางบนอก กะวางในมือ วางในถุงเสื้อ มันก็อยู่อย่างเก่านะ ต้านพระคุณเจ้า เมื่อก็เฮาเฒ่าแล้ว เฮาหันของกิ๋นตี้เมื่อหนุ่มๆ เฮากิ๋นได้เนี่ยเนาะ โอ้ ต้านพระคุณเจ้า อันนี้แต๊เน่อ เก้ากับผมนี่นะ แต่ก่อนผมมักตี้ลาบ บ่าเดี่ยวผมกิ๋นบ่ได้ เพราะว่าต๊องมันบ่ดี ถ้ากิ๋นแล้วมันบ่ม่วน และแหมอย่างเคี้ยวก็บ่ดี มันลุไปตวยกั๋นหมด ต้านพระคุณเจ้า มันเลยอะหยังกิ๋นหยังมันก็บ่ค่อยลำเหมือนแต่ก่อน ต้านเจ้า เพราะนั้นหมดเวลาแล้ว อ๋อ กราบไหว้สาต้านเจ้าครับ วันนี้ได้สัพเพเหระ ได้ตึงธรรมะ ได้ตึงปฏิสังขะ แล้วก็ได้ตึงอันตี้เป๋นความฮู้ เป๋นความบันเทิงนอกเรื่องเน่อ ต้านญาติธรรม ต้องขอกราบแทบไต้ไหว้สาต้านเจ้า ได้หื้อธรรมะคำสอน ขอหื้อต้านญาติธรรมเฮาก๊อนไก๊เอาสิ่งตี้เป๋นประโยชน์จะนะนำมาประพฤติปฏิบัตินะครับ สิ่งตี้มันเป๋นบ่ค่อยมีสาระ แต่ว่ามันผสมผสานประกอบ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย